చెప్పండి. సో టీఆర్ఎస్ ప్రభుత్వం ఉంటే బాగుంటుందా, లేకపోతే కొత్త పార్టీ వస్తే బాగుంటుందా? కొత్త పార్టీ కాంగ్రెస్ ప్రభుత్వం వస్తే బాగుంటుంది. కొత్త పార్టీ షర్మిలమ్మ గారు తీసుకొస్తా అంటున్నారు కదా. తీసుకురమ్మానండి. అప్పుడు కాంగ్రెస్ ప్రభుత్వం బాగుంది. ఇప్పుడు కేసీఆర్ వచ్చి అంత పిల్లల్ని జడదెంగి దేశాన్ని నాగం చేసి ప్రభుత్వం వచ్చిన కాంచి ఈ గవర్నమెంట్ వాళ్ళని బాగా చేసి మిడిల్ క్లాస్ వాళ్ళు మొత్తం అందరూ సర్వనాశనం అయిపోయి అడుక్కు తిని రోడ్ల మీద పడే రోజులు వచ్చినాయి. ఆ కేసీఆర్ గారు ఎన్నటికైనా నాశనం అయిపోవాలని కోరుకుంటున్నాం. పిల్లలు ఆగమైపోయారు. చదువుకొని తల్లిదండ్రులు బాధపడి చదివేలాక మేము కష్టపడి కష్టానికి వృధా వచ్చి మేమంతా పిల్లల తల్లులు ఆగమైపోయే రోజు వచ్చింది. చిలకలు అమ్ముకొని ఒళ్ళు అమ్ముకొని ఇల్లు అమ్ముకునే రోజులు వచ్చినాయి. మీకు టీఆర్ఎస్ ప్రభుత్వం నుంచి పథకాలు ఏమైనా రావట్లేదు? వచ్చినా లాభం లేదు. వేస్ట్ అయిన లాభం అవన్నీ వేస్ట్. అవి మామూలుగా అవి మొత్తం పథకం అనేది పైపైన పెట్టే పథకాలు తప్ప అది పిల్లల్ని బాగా చేసేది. రైతు బంధు వస్తున్నాయిలే కానీ ఏది అప్పుడు రుణమాఫీ రైతులకి వేస్తున్నారు. వేసిర్రా? వేయలేగా. రుణమాఫీ చేస్తా అన్నారు కదా, ₹1,00,000 ఏ చేయలేగా. 4 సంవత్సరాల కానీ ఎమ్మట చేస్తున్నారు. 4 సంవత్సరాలు చేయరా? ఎందుకని చేసి అన్నిటికి పెంచి అన్నిటికి చేసినా కానీ చేస్తే ఎంత చేయకుంటే ఎంత. అసలు కేసీఆర్ అనేది దిగిపోవాలని ప్రతి ఒక్కరిని కోరుకుంటున్నాను. నేను కాకుండా దేశం అంతా కన్ను తెరిచి రావాలని షర్మిలమ్మ గారు రావాలా, మళ్ళీ కాంగ్రెస్ ప్రభుత్వం రావాలా, అందరూ బాగుపడాలా. కాంగ్రెస్ ప్రభుత్వం కాదు, రాజన్న రాజ్యం తీసుకొస్తా అంటారు. రాజన్న రాజ్యం సంక్షేమ పథకాలు అదే వైఎస్ గారు అంటే అంతా వాళ్ళకి సంబంధించిన వాళ్ళే కదా, వాళ్ళ నాన్నకి సంబంధించిన. ఓకే, ఇప్పుడు ఆ షర్మిలమ్మ గారు వచ్చినా ఇప్పుడు దేశాన్ని బాగా చేయాలి. కానీ ఈ కేసీఆర్ గారు ఏం బాగా చేయట్లే. గవర్నమెంట్ ప్రభుల్ని బాగా చేస్తుండు, గవర్నమెంట్ వాళ్ళని బాగా చేస్తుండు. అంత ఎవరిని ఏం బాగా చేయట్లేదు. అంతా రోడ్లు పెట్టుకొని పోయే రోజు వచ్చింది. పిల్లలు మందు తాగుతారు. చదువుకొని ఇంటికాడ తల్లిదండ్రులు తిట్టి చదువుకోవడానికి కరుణ వచ్చి వాళ్ళకి రూమ్ రెంట్ కొట్టుకోలేక అసలు వాళ్ళ బాధలు చెప్పుకోలేక ఒక్కొక్కరు చచ్చిపోయే రోజులు వస్తున్నాయి. అసలు ఆ ఉసురు తప్పకుండా తగిలిద్ది కేసీఆర్ గారికి. ఆ కేసీఆర్ కరెక్ట్గా చూసి ఉంటే అసలు ఆడికి మనిషి అనేది, ఆయనకి మనిషి అనేది ఉంటే ఆ చదువుకున్న పిల్లల్ని బాగు చేయాలి. ఆ సారు చదువుకునే పిల్లల్ని ఎందుకు పడుతున్నారు అంటే పిల్లలు చదివించినాం, జాబులు లేవు, ఏం లేవు కదా, కాలేజీలు సరిగ్గా లేవు. ఆ పిల్లలు ఇంటికాడు ఉంటే ఏం పని చేయలేక తల్లిదండ్రులకి కసురుకోవటం, ఆడికి పోతే అక్కడ కాలేజీలు లేక రూమ్ రెంట్లు కట్టుకోలేక వాళ్ళు చదువుకొని ఉండలేక తినలేక అలాంటి ఇబ్బందులు పడుతున్నారు. 50,000 ఉద్యోగాలు ఇస్తామంటున్నారు కదా. ఏమి ఇస్తున్నారు? ఏరి ప్రతి ఒక్కదానికి 10 ఆప్షన్లు పెడుతురు. ఒక్క ఎగ్జామ్ పెడుతురా, ఎన్నో పెడుతురు. అలా అన్ని టాలెంట్ వచ్చిన వాళ్ళు వాళ్ళు ఒకరిద్దరు ఎవరో వస్తారు. 100 మందిలో 10 మంది వస్తారు. కథమ్మ పిల్లలంతా దొంగతనానికి, లారీ డ్రైవర్లకి, ఈ దేనికో ఒకదానికి వాళ్ళు దారి తీసుకుంటారు. సో ఎటువంటి ప్రభుత్వం వస్తే బాగుంటుంది నెక్స్ట్ అంటే పిల్లలు బాగా చేసి అంతా చూసుకొని అందరిని చూడాలి. మంచి చెడు చూసుకొని ఒకరినే బాగా చేయకుండా పేదని పెద్దని అందరిని బాగా చేసే ప్రభుత్వం అది ఎవరు వచ్చినా ఏం కాదు. అట్లా ఇప్పుడు షర్మిలమ్మ గారు వస్తున్నారు ఖమ్మం జిల్లాకు. సో ఏం చెప్తారని అనుకుంటున్నారు మీరు? వస్తే ఏముందంటే పిల్లలు బాగా చేయాలి. ఫస్ట్ పిల్లలు చూసి ఒక రైతుని ఒక పంట ఒక పైరు మామూలుగా ఉంచుకొని అంత ఒక లిమిట్తో ఉంచాలి. ఒకరిని పైకి పోగొట్టి ఒకరిని కిందికి పోగొట్టి అంతా ఒకళ్ళు పెద్దగాయటం ఒకళ్ళు కింది పోవడం అనేది అడక తినడం అనేది అట్లా చేయొద్దు. అది ఎవరు వచ్చినా సరే అందరిని చూసి అందరిని ఒకే తీరుకు చూడాలి. మీ పిల్లలకు గవర్నమెంట్ జాబ్ రాలేదా? రాలేదు. ఏం చదువుతుండ్రు? బీటెక్ చేసిరు ఇద్దరు. బీటెక్ ఏమి రాలేదు. రాసినా ఏమి రాలే. ఎల్లనన్నా పోతురు. ఎల్లనన్నా ఒక దాంట్లో 2 దాంట్లో మార్కులలో పోతురు. మార్కులలో పోలి పిల్లలు ఇబ్బంది పడతారు. కాబట్టి ఆ పిల్లలు ఇబ్బంది చూడలే. అట్లా ఈ కేసీఆర్ ప్రభుత్వం ఏం చేయలే. అట్లా పిల్లలకి ఏం చేయలే. అట్లా అసలు తల్లిదండ్రులు దేశం మీద చాలా మంది ఉన్నారు. పిల్లల గురించే బాధపడుతున్నారు. అంటే ఇప్పుడు ఈ నాయకుడు వచ్చినప్పుడు ఇంటికి ఒక జాబ్ ఇస్తామన్నారు కదా. మా పిల్లలకి చదువుకొని కూడా చదివించి కష్టం చేసి చదివించి కూడా ఏమి సుఖం లేదండి. ఇక ఏమన్నా పరిస్థితి ఏమన్నా మంచిగా ఉంటుందంటే ఏమన్నా పరిస్థితి బాగాలేదండి. ఇప్పుడు ఇంక ఎవరికన్నా వేస్తే మంచిగా ఉంటుందా చెడు ఉంటుందా అని తెలుసుకుంటున్నాం ఇప్పుడు. సో వైఎస్ షర్మిలమ్మ గారు తెలంగాణలో కొత్త పార్టీ పెట్టబోతున్నారు. సో అంటే అందుకోసం మంచిగా చేస్తే ఎవరు అయితే మంచిగా చూస్తారో వాళ్ళకి చేస్తామండి మేము. ఇక మాకు ఏ మంచి అనిపిస్తుందో ఆ మంచికి మేము చేస్తామండి. ఇల్లు ఇస్తామని ఇప్పుడు ఏదన్నా జాబులు ఇస్తామని పిల్లలకి కష్టపడి చదివిస్తున్నామండి. ఏమన్నా సుఖం లేదండి. ఏ పిల్లలకన్నా ఏ ఇంట్లో 4 పిల్లలన్నా 4 చదివించినా కూడా ఏదన్నా పరిస్థితి. మీకు టీఆర్ఎస్ ప్రభుత్వం నుంచి ఏమైనా పథకాలు లబ్ధి చేకూరలేదా? మీకు ఏమీ లేదండి. మీ పిల్లలకి జాబులు రాలేదు? ఏమీ రాలేదు. ఒక పీజీ
చదివి ఇంకా కోచింగ్ తీసుకుంటుంది. నలుగురు ఇప్పుడు డిగ్రీ కూడా అయిపోయినాయి వాళ్ళకి, ఇంకేమీ రాలేదు. ఇస్తా అంటున్నారు కదా రేపు మాపో. ఎవరండి ఎవరు కేసీఆర్కి ఎప్పుడు సంతో అంటున్నాడు ఇంటింటికి ఒక జాబ్ ఇస్తాం అంటే ఒక్కటన్నా లేదు, 2 లేదు, 4 లేదు, ఏది లేదు. మీరేం చేస్తారు? కూలి పని అండి. కూలి పొట్ల ఇప్పుడు రెక్కలాడితేనే బుక్కాడు మాకు. ఇప్పుడు ఊకటానికి పోతున్నాం, ఇప్పుడు రోడ్డు ఊకుతున్నాం. ఆ కష్టం చేసి చెమట వరిసి చదివిస్తున్నా కూడా ఏ సుఖం లేదండి. మీకోసమే వైఎస్ షర్మిలమ్మ గారు వస్తున్నారు, నాన్నగారి ఆశయాలు తీసుకొస్తామని చెప్తున్నారు. చెప్తే మంచిదే కండి. మేము కూడా మేము కొద్దిగా కాళ్ళు చేతులు ఉన్నాయని ఇప్పుడు చదివించినాం. ఇప్పుడు మా పరిస్థితి కూడా బాగలేదు కండి. మరి వాళ్ళు కూడా చూడాలిగా, చూస్తే మేము కూడా వేస్తాం కండి, వేస్తాం. అలాగే మీ నియోజకవర్గం నుంచి వైఎస్ షర్మిలమ్మ గారు పోటీ చేస్తున్నారు. రాబోయే ఎలక్షన్లలో మీ సపోర్ట్ ఎలా ఉంటుంది? సపోర్ట్ అంటే ఇప్పుడు మాకు మంచి ఎవరు చేస్తే వాళ్ళకి సపోర్ట్ ఉంటుందండి. ఇప్పుడు మాకు చేయలేదనుకో మాకు సపోర్ట్ ఏముంటుందండి చెప్పండి. ఇప్పుడు మీ అసంటోళ్ళు మేము ఏమన్నా సాయం చేస్తాం అమ్మ అంటే సరే సాయం చేస్తారు సార్ వాళ్ళు అని మేము అనుకుంటాం సార్. ఇప్పుడు మీ అవసరం మీరు తీసుకొని తర్వాత సాయం చేయకుంటే ఇక మేము చేసేది ఏముందండి, ఇంతే. ఇప్పుడు మేము కష్టం చేసి చదివించినామండి. మేము ఒక 2 ఎకరాలు పొలం లేదు, పొలం ఉన్నోళ్ళకే ఎకరానికి 5 ఏళ్ళు 6 ఏళ్ళు 10 ఏళ్ళు ఇస్తున్నారండి. మాకు అసలు ఏమీ లేదండి. అసలు ఇల్లు ఉన్నా కూడా ఇల్లు కూడా రావటానికి లేదండి. ఇప్పుడు మేము చేస్తేనే మేము వెళ్ళొద్దండి. మీరు అధికారులకు సంపాదించలేదా? కలెక్టర్ గారికి వినతి పత్రం ఇవ్వలేదా ఇల్లు లేదని? ఇప్పుడు ఇస్తామన్నారు, ఏది ఎవరు ఇవ్వలేదు. డబుల్ బెడ్రూమ్ మీకు రాలేదా? రాలేదండి, రాలేదు. మీ సర్పంచ్ కానీ మీరు ఎమ్మెల్యే కానీ చెప్పలేదా మీరు? ఇప్పుడు వేసారు కానీ ఎవరు అస్సలు లేని వాళ్ళకి ఇస్తామన్నారండి. ఓటు గినక ఎవరు లేని వాళ్ళకి ఏమీ లేని వాళ్ళకి ఇస్తామని చెప్పారండి. మరి వాళ్ళిద్దరికో ఏమో వచ్చిందండి. ఇగో ఈ అబ్బాయికి ఇంకో అమ్మాయికి ఏమో వచ్చిందండి. వచ్చిందని అన్నోళ్ళే కానీ ఏది తెలియదండి. మేము కష్టం చేస్తేనే. మీ పిల్లలకి జాబులు అసలు లేదులేండి. ఏం చదువుకున్నారు మీ పిల్లలు? పీజీ చేసిర్రు. ఎంతమంది పిల్లలు మీకు? 2, ఒక కొడుకు ఒక బిడ్డ. జాబ్ ఇస్తాని అంటే కేసీఆర్ ఏది జాబ్? మీరేం చేశారు? వ్యవసాయమేనా? వ్యవసాయం ఏం లేదు, కూలినాలే మాది. భూమి లేదు, బట్ట లేదు, ఏమి లేదు, ఇల్లు కూడా లేదు. ఇల్లు కూడా కూలిపోయింది. చెప్పలేదా మీరు? చెప్పినాం, చెప్పి మా ఊళ్ళో చెప్పి ఇప్పిస్తాం ఎవరు ఇప్పట్లేదు. సో ఇప్పుడు వైఎస్ షర్మిలమ్మ గారు రాజన్న ఆశయాలు తీసుకొస్తా అని చెప్తున్నారు. చేస్తే వేస్తాం, ఓటు వేస్తాం. మాకు ఎవరు మంచి చేస్తే వాళ్ళకే మా ఊళ్ళని అనుకుంటాం అట్లా. సో మీ నియోజకవర్గం నుంచే పోటీ చేస్తున్నారు కదా, గెలిపిస్తారా? అయితే గెలిపిస్తాం. మంచి ఎవరు చేస్తారో వాళ్ళకే గెలిపిస్తాం అట్లా. రేపు వైఎస్ షర్మిలమ్మ ఖమ్మం వస్తున్నారు, కలుస్తారా? కలుస్తాం, పిలిస్తే వస్తాం. ఇంటికి ఒక జాబ్ ఇస్తాం అంటే 4 ఉన్నారు కదా, 4 కన్నా ఒక్కోళ్ళకన్నా వస్తే ఏమన్నా పద్ధతి మంచిగా ఉంటుంది. ఏమన్నా రెక్కలు బతుకు అన్న చదివించిన కూడా కొద్దిగా దయ దక్కుద్దని చేస్తే ఏది ఇంటికి ఒక జాబ్ లేదు, ఒక రాసులే లేదు. పీజీ చేసిందామా ఇప్పుడు హైదరాబాద్ పోయింది, వడ్డీతో తీసుకొచ్చి మీ అసలు మహారాజు కాడ పీజీగా సరే కోచింగ్ తీసుకుంటానికి పోయింది. లేకుంటే ఇక వాళ్ళు చదివి ఒక లబ్బడోళ్ళ అబ్బాయి చచ్చిపోయిండుగా అట్లా చచ్చిపోతారు. లేదు రేపో మాపో 50,000 ఉద్యోగాలు ఇస్తామని చెప్తున్నారు. ఏయండి ఎప్పుడు సొంతం అంటూనే ఉండరు. అట్లా ఎవరు లేని వాళ్ళకి ఇవ్వాలి కానీ ఉన్న వాళ్ళకే ఇస్తుండ్రు. ఏదన్నా ఇది చేసిన వాళ్ళనే ఉన్న వాళ్ళకే ఇస్తుర్రు, లేని వాళ్ళకి ఏమి ఇస్తుర్రు అండి. మేము కూలి చేసి బతుకుతున్నాం, మా పిల్లలకు చదివిస్తున్నాం. ఏమన్నా ఇంత ఇది లేదు మాకు. 10 ఎకరాలు ఉన్నాడు, 10, 5, 50 ఏళ్ళు వాళ్ళకి వస్తాయి. మాకు ఏముంది? రెక్కలు బతుకు ఉన్న వాళ్ళకే ఇంకా ఇస్తుండు కేసీఆర్. ఇవన్నీ సమస్యలు మీ ఎమ్మెల్యే గానీ సర్పంచ్ గానీ చెప్పలేదా మీరు? ఏమని చెప్తున్నారు? వాళ్ళు పై నుంచి వస్తుంటే వాళ్ళు ఇస్తుర్రు అని అంటుర్రు. మాకు ఇంకేముంది? మాకు మీకు పొలాలు మీకు ఇస్తాం వాళ్ళు అంటారు. మేము ఏం చేసామండి? ఎటువంటి అంటే